సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది. అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. ఎక్సలెంట్ ఉంది వీడియో. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో వీడియోస్ ఎక్సలెంట్ అంటే ఎక్సలెంట్ వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అండ్ మన టెలిగ్రామ్ గ్రూప్ ఉంటది. అందులో జాయిన్ అవ్వండి. అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. ప్లస్ ఐకాన్, మీడియా, ఫోటోస్ మీకు నచ్చిన ఫోటోస్ ఏవైనా ఫోటోస్ కావచ్చు. సో నేను ఎగ్జాంపుల్‌గా ఈ ఫోటోస్ యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చాలా ఎక్కువ ఫోటోస్ అవసరం పడతాయి. సో ఒక్కొక్క ఫోటోని 2, 3 సార్లు యాడ్ చేసుకోవచ్చు. ఏం పర్లేదు. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు ప్రతి దానికి యాడ్ చేసుకుంటూ చివరి వరకు వెళ్ళండి. సో ఫ్రెండ్స్ మొత్తానికి ఇలాగే ఇదే ప్రాసెస్‌లో మొత్తం యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్ మొత్తం 5 ఫోటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో దగ్గర ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు దీనికి 2 ఫోటోస్ మాత్రమే వస్తాయి. 2, 3 ఫోటోస్. ఫస్ట్ ఇక్కడ 1 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో. మళ్ళీ 2 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో. మళ్ళీ 4 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో. మళ్ళీ లాస్ట్‌గా 6 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో 4 ఫోటోస్ యాడ్ చేసుకొని బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ సెకండ్ ఫోటో దగ్గర ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ ఫస్ట్ ఫోటో నుంచి పేస్ట్ చేసుకోండి. ఫస్ట్ ఫోటో పేస్ట్. మళ్ళీ దాని తర్వాత సెకండ్ ఫోటో పేస్ట్. సో 2 ఫోటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ ఇక్కడ 3 ఫోటోస్ యాడ్ చేసుకోవాలి. చిన్న సైజ్ 3 ఫోటోస్ ఉన్నాయి కదా! ఇవి కంటిన్యూగా 3 యాడ్ చేసుకోండి. సో టైమింగ్ చెప్తా. ఆ టైమింగ్ వరకు ఇదే ప్రాసెస్. సో 3 ఫోటోస్ యాడ్ చేసుకోవాలి. మధ్యలో ఒక ఫోటో వదిలేసేయాలి. 3 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. సో కంప్లీట్‌గా 3 ఫోటోస్‌ని యాడ్ చేసుకుంటూ రావాలి. సో ఇక్కడ వరకు. సో ఇలా ప్రతి దానికి పేస్ట్ చేసుకోండి. సో లాస్ట్ ఇక్కడ 5 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు దీనికి 3 ఫోటోస్ ఉంటాయి. సో ఇక్కడ 6 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా! ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్. మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. మళ్ళీ ఇంకో ఫోటో పేస్ట్. ఇక్కడ లాగ్ ఫోటో వరకు. సో 8 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. 3 ఫోటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు 3 ఫోటోస్ కంప్లీట్ అయినాయి. నాలుగవ ఫోటో ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ లాస్ట్ వరకు ఉంటది. కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇక్కడ 10 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా ఈ ఫోటో పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. 2 ఫోటోస్ పేస్ట్ చేసి మధ్యలో ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో చివరి వరకు ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. సో ప్రతి ఫోటోని ఇలా పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. కంటిన్యూగా యాడ్ చేసుకోండి. 1 బై 1 చివరి వరకు ఇదే ప్రాసెస్‌లో కంప్లీట్‌గా యాడ్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ ఏసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ ఏసుకోవాలి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటది. కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా ప్రతి దానికి పేస్ట్ ఏసుకుంటూ చివరి దాకా వెళ్ళండి. సో ఫోటో మీద టచ్ చేసుకోండి. పేస్ట్. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ ఏసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్. సో మొత్తానికి నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో లాస్ట్ ఇక్కడ 29 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేసి
బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చేసి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉందిగా ఈ ఫోటోని కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్‌కి ఒక్కటే ఎఫెక్ట్ వస్తది. కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇక్కడ 11 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా! దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ 2 ఫోటోస్ వదిలేసేయండి. ఒక ఫోటో పేస్ట్. మళ్ళీ సేమ్ 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ ఏసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ ఎఫెక్ట్. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ ఎఫెక్ట్. లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటది. కంటిన్యూగా యాడ్ చేసుకోండి. సో చివరి వరకు ఇదే ప్రాసెస్‌లో. సో ఫ్రెండ్స్ వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. అండ్ వీడియో గురించి నైసనో గుడ్డనో ఏదో ఒకటి మీకు తోచిన కామెంట్ చేయండి ఫ్రెండ్స్. సో వీడియో నచ్చితేనే లైక్ కొట్టండి. కానీ తప్పకుండా నచ్చుతుంది. నచ్చితే ఖచ్చితంగా కొట్టండి ఫ్రెండ్స్. సో లాస్ట్ ఇక్కడ 29 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.